సైనోసైటిస్ అంటే ఏంటి? అసలది ఫార్మ్ అయినప్పుడు మనకి ఎలాంటి సింప్టమ్స్ కనిపిస్తాయి? సైనస్ ప్రాబ్లమ్‌తో సఫర్ అవుతున్నప్పుడు ఎలాంటి డైట్ అనేది తీసుకోవాలి? అండ్ సైనోసైటిస్ ప్రాబ్లమ్‌కి శాశ్వత పరిష్కారం ఏ ట్రీట్మెంట్‌లో ఉంటుంది అనేది చెప్తానండి. సో, ఫస్ట్ ఆఫ్ ఆల్ సైనోసైటిస్. సైనోసైటిస్ అనేది ఇది యూజువల్‌గా మనకేంటంటే లైక్ రెస్పిరేటరీ ప్రాబ్లమ్ అండి. అంటే ఇది మనకేమవుతుందంటే మన ముక్కులో పారానైజల్ సెప్టమ్ అనేది ఉంటుంది. సో, అక్కడ మనకేమవుతుందంటే మనకి 2 ఏవైతే మ గాలి తీసుకునే రంధ్రాలు ఏవైతే ఉంటాయో దాంట్లో మనకి ఇన్‌ఫ్లమేషన్ అనేది ఫార్మ్ అవుద్దండి. సో, ఆ ఇన్‌ఫ్లమేషన్ వల్ల మనకి ఈ సైనోసైటిస్ అనేది ఫార్మ్ అవుతూ ఉంటుంది. అంటే యూజువల్‌గా చెప్పాలి అంటే మన ఫేస్‌లో ఎయిర్ సాక్స్ అనేటివి ప్రెజెంట్ అయి ఉంటాయి. అంటే గాలి రంధ్రాలు అనేటివి ఉంటాయి. వాటిలోకి ఎప్పుడైతే కఫం లాంటిది వెళ్ళి అంటే మ్యూకస్ అంటాం దాన్ని. ఎప్పుడైతే అది వెళ్ళి అందులో చేరుతుందో అప్పుడు మనకి ఆ హోల్స్ అనేటివి ఆ ఎయిర్ సాక్స్ అనేటివి మొత్తం ఈ మ్యూకస్ వల్ల ఫిల్ అయిపోయి ఉంటుంది. సో, అలా ఫిల్ అవ్వడం వల్ల మనకి ఈ సైనస్ ఫార్మేషన్ అనేది ఫార్మ్ అవుతుంటుంది. యూజువల్‌గా మనకి సైనస్ ఫార్మ్ అయినప్పుడు మనకి ఎక్కువగా ఏంటంటే తల నుదిటి భాగంలో కానీ, ఫోర్ హెడ్ రీజియన్‌లో కానివ్వండి, ఆసిపిట్ రీజియన్‌లో కానివ్వండి, వర్టెక్స్ రీజియన్‌లో హెడ్‌ఏక్ అనేది ఎక్కువగా వస్తూ ఉంటుంది. సో, దీన్ని మనం సైనసైటిస్ అని చెప్పేసి అంటూ ఉంటాం. నెక్స్ట్ వచ్చేసి మనకి సైనస్ అనేది 5 రకాలుగా ఉంటుందండి. ఫస్ట్ వన్ వచ్చేసి మనకి అక్యూట్ మాక్సిలరీ సైనసైటిస్, క్రానిక్ మాక్సిలరీ సైనసైటిస్, ఫ్రంటల్ సైనసైటిస్, సెఫనైట్ సైనసైటిస్, ఇథమాయిడల్ సైనసైటిస్. ఇవి ఇన్ని రకాలుగా ఉంటాయి. మనకి సైనసైటిస్ అనేది 5 రకాలుగా ఉంటాయండి. నెక్స్ట్ వచ్చేసి మనకి సైనసైటిస్ రావడానికి ఎలాంటి రీజన్స్ అంటే ఎలాంటి కారణాల వల్ల మనకి సైనసైటిస్ ప్రాబ్లమ్ అనేది వస్తుంది. ఫస్ట్ ఆఫ్ ఆల్ మనకేంటంటే జెనెటికల్ హిస్టరీ ఏదైనా ఫ్యామిలీ హిస్టరీ ఉంటే గనుక దానివల్ల మనకి సైనసైటిస్ ఫార్మ్ అవ్వడానికి ఛాన్స్ అనేది ఉంటుంది. నెక్స్ట్ వచ్చేసి మనకి క్లైమాటికల్ చేంజెస్ అంటే మనకి యూజువల్‌గా మనం ఎక్కువగా చల్లగాలి వాతావరణంకి ఎక్కువ ఎక్స్‌పోజ్డ్ అయితే గనుక మనకి క్లైమాటికల్ చేంజెస్ వల్ల కూడా వచ్చే ఛాన్సెస్ అనేటివి ఉంటాయి. నెక్స్ట్ వచ్చేసి మనం తీసుకునే డైట్ మనం చల్లటి పదార్థాలు కానివ్వండి, ఫ్రిడ్జ్‌లో పెట్టినవి లైక్ ఐస్ క్యూబ్స్ లాంటివి కానివ్వండి, ఫ్రీక్వెంట్‌గా అటువంటివి ఏమైనా తీసుకుంటే గనుక దానివల్ల కూడా వచ్చే ఛాన్స్ అనేది ఉంటుంది. నెక్స్ట్ వచ్చేసి మనకి అడినాయిడ్స్ ప్రాబ్లమ్ లైక్ ఇన్ఫెక్షన్స్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానివ్వండి, వైరల్ ఇన్ఫెక్షన్స్ కానివ్వండి, అటువంటి ఇన్ఫెక్షన్స్ వల్ల కూడా మనకి వచ్చే ఛాన్సెస్ అనేటివి ఉంటాయి. మేజర్‌లీ మనకేంటంటే రెస్పిరేటరీ ప్రాబ్లమ్స్, అట్మాస్ఫియరిక్ చేంజెస్ అయినప్పుడు ఎక్కువగా చాలామంది సఫర్ అవుతూ ఉంటారండి క్లైమాటికల్ చేంజెస్ వల్ల. సో, ఇలాంటి రీజన్స్ వల్ల మనకి సైనసైటిస్ అనేది ఫార్మ్ అవుతూ ఉంటుంది. నెక్స్ట్ వచ్చేసి మనకి సైనసైటిస్‌లో ఎలాంటి సింప్టమ్స్ కనిపిస్తాయి బయటికి అంటే కనుక యూజువల్లీ మనకి నోస్ బ్లాకేజ్ అనేది ఉంటుందండి. నెక్స్ట్ వచ్చేసి రన్నింగ్ నోస్ ఉంటుంది. కోల్డ్ ఉంటుంది. కఫ్ ఉంటుంది. కఫ్ అనేది మనకి ఎక్కువగా మార్నింగ్ టైమ్‌లో కానివ్వండి, ఎర్లీ మార్నింగ్ టైమ్‌లో కానివ్వండి, నైట్ టైమ్‌లో కానివ్వండి ఎక్కువగా కఫ్ అనేది ఉంటుంది. దాంతో పాటు ఎక్స్‌పెక్టోరేషన్ అనేది ఉంటుంది. అంటే తెమెడ లాంటిది మనకు అనిపిస్తూ ఉంటుంది. తెమెడలో కూడా మనకేంటంటే స్ఫూటంలో కూడా కలర్ చేంజెస్ ఉంటాయి. కొంతమందికి యెల్లో కలర్‌లో వస్తుంది. కొంతమందికి వైటిష్ కలర్‌లో వస్తుంది. కొంతమందికి మిల్కీ కర్డిష్ కలర్‌లో వస్తుంది. కొంతమందికి రెడ్డిష్ కలర్‌లో అంటే రెడ్ బ్రౌనిష్ కలర్‌లో కూడా స్ఫుటం అనేది ప్రెజెంట్ అయి ఉంటుంది. సో, మనకేంటంటే అది మనకి సైనసైటిస్ సివియారిటీని బట్టి మనకి మ్యూకస్ ఎక్స్‌పెక్టరేషన్ అనేది కూడా సివియారిటీ డిఫరెంట్‌గా ఫార్మ్ అవుతూ ఉంటుంది. నెక్స్ట్ వచ్చేసి మనకి ఇయర్ పెయిన్ కూడా ఉంటుంది. ఎక్కువగా కోల్డ్ అవ్వడం వల్ల మనకి సైనస్ అనేది మొత్తం ఎయిర్ సాక్స్‌లో ఫిల్ అవ్వడం వల్ల మనకి ఇయర్ పెయిన్ అనేది కూడా వస్తూ ఉంటుంది. కొన్నిసార్లు మనం ఇయర్ నుంచి చిన్నగా డిశ్చార్జ్ లాంటిది కూడా చూస్తూ ఉంటాం. సో, ఇలాంటి సింప్టమ్స్ బ్రీతింగ్ తీసుకోవడానికి కూడా ఇబ్బంది పడుతూ ఉంటాము. మనకి చెస్ట్ అంతా బరువుగా అనిపిస్తూ ఉంటుంది. టైట్‌గా అనిపిస్తూ ఉంటుంది. రాత్రిళ్ళు శ్వాస తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటాము. నెక్స్ట్ మనకి రన్నింగ్ నోస్ అనేది ఉంటుంది. కొన్నిసార్లు మనకి సైనస్ ఎక్కువ అవ్వడం వల్ల తల అంతా బరువుగా అనిపిస్తూ ఉంటుంది. హెడ్‌ఏక్ ఉంటుంది. ఇటువంటి సింప్టమ్స్ అనేటివి మనం సైనసైటిస్‌లో చూస్తూ ఉంటాం. సో, ఇలాంటి ప్రాబ్లమ్‌కి మనకి హోమియోలో అయితే కనుక బెస్ట్ మెడిసిన్స్ ఉన్నాయండి. మనకి హోమియోపతి ట్రీట్మెంట్ తీసుకోవడం వల్ల అంటే ఏదైతే సైనసైటిస్ క్రానిక్‌గా ఉంటుంది కాబట్టి అంటే చాలా సంవత్సరాల నుంచి సఫర్ అవుతూ ఉంటాం కాబట్టి మనకి సైనసైటిస్ ప్రాబ్లమ్‌ని దీనికి శాశ్వత పరిష్కారం అంటే కనుక హోమియో మెడిసిన్స్‌లో అవైలబుల్‌గా ఉంది. హోమియో మెడిసిన్స్ ఏంటంటే మనకి రూట్ కాజ్ నుంచి ట్రీట్మెంట్ అనేది ఇస్తాము. అంటే మనకి ప్రాబ్లమ్ ఎలా స్టార్ట్ అయింది? ఎక్కడి నుంచి స్టార్ట్ అయింది? దేనివల్ల వస్తుంది అనేది చూసి రూట్ కాజ్ నుంచి ట్రీట్మెంట్ అనేది ఇస్తాం కాబట్టి మనకి ఫ్యూచర్‌లో ఎప్పుడు మళ్ళీ ఈ సైనసైటిస్ అనేది రీఫార్మ్ అవ్వకుండా అంటే మళ్ళీ రీఅక్కర్ అవ్వకుండా మళ్ళీ ఆ
ప్రాబ్లం అనేది రిపీట్ అవ్వకుండా పర్మనెంట్గా హోమియో మెడిసిన్స్తో తగ్గించుకోవచ్చు. సైనసైటిస్ ప్రాబ్లంకి ఎలాంటి డైట్ తీసుకోవాలి, మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనేది చెప్తానండి. సో డైట్ వచ్చేసి ఫస్ట్ ఆఫ్ ఆల్ మనము చల్లగాలికి ఎక్స్పోజర్ అవ్వకూడదు. చింతపండు పులుపు, ఆలుగడ్డ, శామగడ్డ, కందగడ్డ, ముల్లంగి, నెక్స్ట్ డైరీ ప్రోడక్ట్స్ లైక్ కర్డ్ కానివ్వండి, స్వీట్స్ కానివ్వండి, నెక్స్ట్ ఆయిలీ ఫుడ్స్ ఇటువంటివి అవాయిడ్ చేయాలి. నెక్స్ట్ టమాటా కూడా అవాయిడ్ చేయాలి. నెక్స్ట్ గోంగూర, ఇటువంటి ఫుడ్స్ అనేవి అవాయిడ్ చేస్తే కనుక మనకి స్నీజింగ్ అనేది ప్రాబ్లం రాకుండా ఉంటుంది. అంటే ఎక్కువగా ఇలాంటి పులుపు పదార్థాలు కానివ్వండి, ఆయిలీ ఫుడ్స్ కానివ్వండి, ఇవి తీసుకుంటే కనుక మనకి ఏమవుతుందంటే తుమ్ములు అనేటివి వస్తూ ఉంటాయి. సో ఆ తుమ్ములు రావడం వల్ల మనకి సైనస్ అనేది మ్యూకస్ ఫార్మేషన్ అనేది ఎక్కువగా ఫామ్ అవుతూ ఉంటుంది. సో ఇలాంటి డైట్ అనేది తీసుకోవాలండి. నెక్స్ట్ మనకి ఇలాంటి ప్రాబ్లంతో ఉన్నప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనేసి అంటే కనుక మనం చల్లగాలికి బయటికి వెళ్ళినప్పుడు మనం ఏంటంటే మన ఇయర్స్లో కాటన్ కానివ్వండి అలా ఎక్స్పోజర్ అవ్వకుండా లైక్ స్కార్ఫ్ లాంటిది కానివ్వండి, మనం బైక్ మీద కానివ్వండి, కార్లో కానివ్వండి జర్నీ చేస్తున్నప్పుడు మనం ఏసీ ఆన్ చేసుకుంటాం కాబట్టి అలాంటి వెదర్కి ఎక్స్పోజర్ అవుతూ ఉంటాం కాబట్టి యూజువల్గా మనం ఏంటంటే ఏదైనా మాస్క్తో కానివ్వండి నోస్ని కవర్ చేస్తూ ఉండాలి. అలా జాగ్రత్తలు తీసుకుంటే కనుక మనకి మ్యూకస్ ఫార్మేషన్ అవ్వకుండా ఎయిర్ సాక్స్ అనేటివి అందులో ఎయిర్ సాక్స్లో మ్యూకస్ ఫిల్ అవ్వకుండా మనం సేఫ్ జోన్లో ఉన్నట్టుగా ఉంటుంది. నెక్స్ట్ ఇదే కాకుండా ఎక్కువగా ఉంటే కనుక మనం స్టీమ్ ఇన్హలేషన్స్ కానివ్వండి, లైక్ మనం స్టీమ్ ఇన్హేల్ చేస్తే కనుక రీఫ్రెష్ అవుతుంది, మనకి నోస్ బ్లాకేజ్ అనేది తగ్గుతుంటుంది. ఇదే కాకుండా మనకి ఏంటంటే మనం స్టీమ్ చేస్తున్నప్పుడు కొన్ని హాట్ వాటర్ గోరువెచ్చటి నీళ్ళు అంటే కొంచెం హాట్ వాటర్లో మనము లైక్ పసుపు, నెక్స్ట్ కొంచెం జెండు బామ్ కానివ్వండి, విక్స్ కానివ్వండి అవి వేసుకొని స్టీమ్ చేస్తే కనుక స్టీమ్ ఇన్హలేషన్ చేస్తే చాలా రిలీఫ్ వస్తూ ఉంటుంది. నెక్స్ట్ వచ్చేసి మనము అదే కాకుండా మనకేంటంటే మనం కర్పూరం మనం కర్పూరం లాంటిది ఒకటి ఉంటుందండి. ఆ కర్పూరం తీసుకుంటే కనుక మనం అంటే కర్చీఫ్కి కొంచెం కర్పూరం రాసేసి ఆ స్మెల్ అనేది పీల్చుకోవడం వల్ల మనకేమవుతుందంటే మనకి కొంచెం రీఫ్రెష్ బ్లాకేజెస్ ఏమైనా ఉంటే దానివల్ల కూడా రీఫ్రెష్మెంట్ అనేది వస్తూ ఉంటుంది. సో ఇలాంటివి చిన్న చిన్న టిప్స్ పాటిస్తే కనుక మనకి సైనసైటిస్లో రీఫ్రెష్మెంట్ అనేది ఉంటుంది. ఇదే కాకుండా చిన్న పిల్లల్లో అయితే కనుక మనకి చెస్ట్లో కఫం లాంటిది చేరుతూ ఉంటుంది కాబట్టి తమలపాకు పైన మనము విక్స్ లాంటిది కానివ్వండి, జెండు బామ్ లాంటిది తీసేసి తమలపాకు మీద రాసేసి మనం మంట పైన చిన్న ఫ్లేమ్ పైన కొంచెం లైట్గా హీట్ చేసేసి తమలపాకుని దాన్ని అది హీట్ చేసినప్పుడు మనకి ఆ విక్స్ కానివ్వండి, జెండు బామ్ కానివ్వండి మెల్ట్ అవుతూ ఉంటుంది. అది కొంచెం మెల్ట్ అయినట్టు మనకు అనిపిస్తుంది కాబట్టి అది తీసేసి మనం చెస్ట్ పైన పెట్టేసుకొని క్లోజ్డ్గా అంటే క్లాత్స్ అనేటివి వేసుకొని వెచ్చగా పెట్టుకుంటే అప్పుడు మనకి ఏమవుతుందంటే చెస్ట్లో కఫం లాంటిది తగ్గిపోతూ ఉంటుంది. అప్పుడు మనకి కోల్డ్ అనేది కూడా నెమ్మదిగా తగ్గుతూ ఉంటుంది. ఇలా డైలీ 2 టైమ్స్ చేసుకోవచ్చు అండి. ఆ తమలపాకు అనేది కూడా మనకి న్యాచురల్ లాంటిది కాబట్టి సో దానివల్ల చేయడం వల్ల కూడా మనకి చాలా రిలీఫ్ అనేది ఉంటుంది. ఇలాంటి ప్రికాషన్స్ తీసుకుంటే కనుక సైనస్ ప్రాబ్లమ్ తోటి రిఫ్రెష్మెంట్ అనేది ఉంటుంది. థ్యాంక్ యూ సో మచ్.